장군아, 이 녀석 어디 갔을까? 장군이 어디 갔었어? 장군이 할머니가 부르는데 대답을 안 해? 어? 장군아, 할머니가 부르시는데 대답을 안 하냐고. 어? 할머니, 할머니가 부르시는데 대답을 안 하냐고. 어? 왜 대답 안 했어? 할머니 부르는데. 응? 할머니 부르는데 왜 대답 안 했어? 응? 할머니가 부르시면 대답을 해야지. 아, 좋다. 매화도 이제 곧 피겠다. 저 매화 몽우리 진 것 좀 봐. 곧 피겠어. 응? 어딨어? 할머니가 아침에 장구나 나무 조그만 거 두그로 옮겨 심었어. 응? 너무 할머니가 나무를 너무 거리 두기를 안 해가지고, 응? 할머니가 옮겨 심었다고. 잘 살아야 될 텐데. 장군이 네가 할머니 안 계시면 네가 그 옮겨 심은 나무에 물도 좀 주고 그래. 응? 알았어? 응. 아, 참 좋다, 할머니. 나비는 자는구나. 응? 장군아, 나비는 자. 너하고 교대를 자구나. 얘기를 하자. 응? 장군이 대장 산골 지킴이. 장군아, 할머니 골골동 들려주는 거야? 응? 골골동 들려주냐고. 아이고, 할머니 손 빼지 말고 계속 만져줘. 손 빼지 마. 할머니 손 빼는 거 싫어? 그렇다고 언제까지나 할머니가 이렇게 장군이만 만지고 있으면 어떻게 해? 누가 할머니 일 해줄 건데? 응? 네가 할머니 일 안 해주면서 할머니 손 못 빼게 이렇게 딱 하고 있으면은 어떻게 해? 누가 할머니 일 해줘? 깜짝이야. 할머니 깜짝. 네가 재치기 한 바람에 할머니 깜짝 놀랬잖아. 아이, 깜짝 놀랬네. 아유, 에이, 할머니 깜짝 놀랬어. 깜짝. 왜 재치기 해? 응? 왜 재치기 해? 할머니 놀랬어. 아이고. 복수초 핀 거 봤어? 장군아? 응? 복수초 피었더라. 할머니가 이번에 병원에 가면은 너 필요한 거 사다가 줄게. 에드보킷, 기후 비는 거,
이런 거 다 사올게. 에이 착해. 병원이 너무 멀어서 장군이를 데려갈 수가 없네 할머니가. 응? 장군이를 데려갈 수가 없어. 아유 이뻐, 아이고 이뻐, 아이고 아이고 이뻐, 아이고 이뻐, 아이고 이뻐. 어? 아이고 아이고 좋다. 할머니 일할게. 할머니 이제 일할게. 응? 할머니 일할게.